chapter 4. Φοβηθῶμεν οὖν, μήποτε καταλειπόμενος ἐπ᾽ ἀγγελίας εἰσελθεῖν εἰς τὴν κατάπαυσιν αὐτοῦ δοκῇ τις ἐξ ὑμῶν ὑστερικέναι. Καὶ γάρ ἐσμιν εὐαγγελισμένοι καθ᾽ ἁπέρ κἀκένοι, ἀλλ᾽ οὐκ ὠφελέσιν ὁ λόγος τῆς ἀκόης ἐκείνους μὴ σουγκεκραμένους τῇ πίστει τοῖς ἀκούσασιν. Εἰσερχόμεθα γὰρ εἰς τὴν κατάπαυσιν οἱ πιστευσάντες, καθὼς ἐρρήκεν ὡς ὤμοσα ἐν τῇ ὀργῇ μου αἱ εἰσελευσόνται εἰς τὴν κατάπαυσιν μου. Καὶ τοὶ τῶν ἐργῶν ἀπὸ καταβολῆς κοσμοῦ γεννηθέντων. Ἐρρήκεν γὰρ ποῦ περὶ τῆς ἑβδομῆς οὐτὸς καὶ κατέπαυσεν ὁ Θεὸς ἐν τῇ ἡμέρᾳ τῇ ἑβδομῇ ἀπὸ παντῶν τῶν ἐργῶν αὐτοῦ. Καὶ ἐν τούτῳ πάλιν αἱ εἰσελευσόνται εἰς τὴν κατάπαυσιν μου. Ἐπεὶ οὖν ἀπολείπεται τίνες εἰσελθεῖν εἰς αὐτήν, καὶ οἱ πρότερον εὐαγγελισθέντες οὐκ εἰσῆλθον δι᾽ ἀπειθείαν, πάλιν τίνα ὠρίζει ἡμέραν σήμερον ἐν Δαυΐδ᾽ λεγών, μετὰ τοσουτών χρόνων, καθὼς εἴρηται σήμερον, ἐάν τις φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν, Ἐ γὰρ αὐτοὺς Ἰησοῦς κατέπαυσεν, οὐκ ἂν περὶ ἀλλῆς ἐλαλῇ μετὰ ταῦτα ἡμέρας. Ἄρα ἀπολείπεται σαββατισμὸς τῷ λαῷ τοῦ Θεοῦ, ὁ γὰρ εἰσελθὼν εἰς τὴν κατάπαυσιν αὐτοῦ, καὶ αὐτὸς κατέπαυσεν ἀπὸ τῶν ἐργῶν αὐτοῦ, ὥσπερ ἀπὸ τῶν ἰδίων ὁ Θεός. Σπουδασόμεν οὖν εἰσελθεῖν εἰς ἐκείνην τὴν κατάπαυσιν, ἵνα μὴ ἐν τῷ αὐτῷ τις ὑποδείγματι πεσῇ τῆς ἀπειθείας. Ζῶν γὰρ ὁ λόγος τοῦ Θεοῦ καὶ ἐνεργὴς καὶ τομότερος ὑπὲρ πᾶσαν μαχαίραν διστόμων καὶ διϊκνούμενος ἀκρὶ μερισμοῦ ψυχῆς τε καὶ πνεύματος, ἁρμών τε καὶ μυελῶν, καὶ κριτικὸς ἐνθυμήσεων καὶ ἐνοιῶν καρδίας. Καὶ οὐκ ἔστιν κτίσις ἀφανὴς ἐνώπιον αὐτοῦ, πάντα δὲ γύμνα καὶ τετρακυλισμένα τοῖς ὀφθαλμοῖς αὐτοῦ, πρὸς ὃν ἡμῖν ὁ λόγος. Ἔχοντες οὖν ἀρχιερεῖα μέγαν, διελελυθότα τοὺς οὐρανοὺς, Ἰησοῦν τὸν υἱὸν τοῦ Θεοῦ, κρατῶμεν τῆς ὁμολογίας. Οὐ γὰρ ἔχομεν ἀρχιερεῖα μὴ δυναμένον συμπαθῆσαι ταῖς ἀσθενείαις ἡμῶν, πεπειράμενον δὲ κατὰ πάντα καθ᾽ ὁμοιότητα χωρίς ἁμαρτίας. Προσερχώμεθα οὖν μετὰ παρησίας τῷ θρόνῳ τῆς χάριτος, ἵνα λάβωμεν ἐλεὸν καὶ χάριν ܗυρώμεν εἰς εὐχαίρον βοήθειαν.